每日聖言分享，四旬期第4週星期2，恭讀聖若望福音。那時正是猶太人的慶節，耶穌便上了耶路撒冷。在耶路撒冷靠近羊門有一個水池，希伯來語叫做貝特匝達，周圍有5個走廊。在這些走廊內，躺着許多患病的、瞎眼的、瘸腿的、麻痹的，都在等候水動。因為有天使按時下到水池中，攪動池水。水動後，第一個下去的，無論他患什麼病，必會痊癒。在那裏有一個人患病已38年。耶穌看見這人躺在那裏，知道他已病了多時，就向他說：你願意痊癒嗎？那病人回答說：主，我沒有人在水動的時候把我放到水池中，我正到的時候，別人在我以前已經下去了。耶穌向他說：起來，拿起你的床，行走吧。那人便立刻痊癒了，拿起自己的床，行走起來。那一天正是安息日，於是猶太人對那痊癒的人說：今天是安息日，不許你拿床。他回答他們說：叫我痊癒了的那一位給我說，拿起你的床，行走吧。他們就問他：給你說拿起床來而行走的那人是誰？那痊癒的人卻不知道他是誰，因為那地方人多，耶穌已躲開了。事後耶穌在聖殿裏遇見了他，便向他說：看，你已痊癒了，不要再犯罪，免得你遭遇更不幸的事。那人就去告訴猶太人，使他痊癒的就是耶穌。為此，猶太人便開始迫害耶穌，因為他在安息日作這樣的事。上主的話。各位兄弟姊妹，今日我哋會聽聖若望福音。主耶穌見到一個人有病38年，好長嘅時間接受痛苦，所以主耶穌憐憫呢個人，同動心想治好佢嘅病。主耶穌問呢個病者：你願唔願意我治好你嘅病？我哋睇到係主耶穌基督，佢有呢個權能，但係佢好謙虛，尊重人，所以佢問呢個病人：你願唔願意？呢個病者都係答主耶穌：主，我願意。所以我哋睇到主耶穌即刻治好佢嘅病，同叫佢你要起身，要帶個床去返屋企。各位兄弟姊妹，照猶太嘅法律，安息日，主耶穌唔應該咁樣做。但係主耶穌佢係真係人，都係真天主，佢有權能，天地保世都係屬於天主。但係主耶穌睇到人好辛苦、好痛苦咁樣，所以憐憫同動心愛人類。主耶穌咁樣做，因為邊人都要救命，都要俾人有好嘅生活、平安喜樂嘅生活。各位兄弟姊妹，喺呢個四旬期多一支，我哋都反思我哋自己。我哋睇到主耶穌第二支見到呢個病者喺耶路撒冷，勸佢你唔好再犯罪。主耶穌唔單止治好我哋嘅身體嘅病，主耶穌治好我哋嘅心靈嘅病，內心嘅痛苦、傷心。所以我哋喺呢個四旬期懺悔、默想同反思下我哋自己嘅生活。我哋都祈求主耶穌基督治好我哋
病者嘅兄弟姊妹，同我哋自己每個人，特別都係招天主嘅光榮嘅心靈入邊治好我哋嘅心靈。咁我哋都係強壯見證喺生活嘅入面，都係欽崇敬愛天主同愛兄弟姊妹。主佑各位。